সাব, তার নাম রঞ্জাব, 6 চিনালে এক দল, নাম রাখছইন ছয় দল। 3 চিনালে এক কুনা, নাম রাখছইন কথার কুনা, বন থাকি বারইলো বাঘ, নাম রাখছইন লালবাগ, বুড়িয়া আগে মায়া কয় লি, নাম রাখছইন বিজলি। কুন মিয়ার ঘরো মিয়ায় মারলা ফারা, নাম রাখছইন মিয়ার ফারা, রাত্তির নাই শান্তি, নাম রাখছইন দিকলকান্দি। শিয়ালে করইন কাউ কাউ, নাম রাখছইন রাতকাউ, হাইয়ে মাঝে গাউ গাউ, নাম রাখছইন গড়গাঁও, ছয় ঘর বালা, নয় ঘর চুর, নাম রাখছইন সুলতানপুর। আবুতে ফাটাইলা ডরি, নাম রাখছইন লন্ডরি, মায়ে করে না পুতর আশা, নাম রাখছইন ভিকটিম ভাষা। আজিয়ে কল্লা যাও, নাম রাখছইন নন্দীগাঁও, হরমানিয়ার মুসবা, গোপনতে পাল্লা কান্দি, যাও বেটা, বিয়ালো বেটা। তোমার ও ভাই, পাঞ্জি বুদ্ধি লইছে তো, শুরু করছে কিতাবে। আসমানে তেরা নদীতে বানাইছে দরিয়া। নম্রতে তুলিয়া। এই বেটার বইটার মতো আয়নার মতো গনিয়া বাছিয়া কই দিছে তোমার কিতা? গনিয়া হইল না বাচ্চা। ও। বড় বালা কথা। বড় ভাগ্যবান সন্তান জন্ম লইছে, কিন্তু তার চিন্তা ভাড়া আছে। ও ভাই, এখন আমরা খিচ্চা দোষী এমন সময় খাবে। মাছিও না গো, গো ভাই, আই বলি না তুমি। নগরেতে তুলিয়া। এই বেটার, ওই মানে 50 বছর আয়াতর ভিতর পর্যন্ত। আয়াতর ভিতর পর্যন্ত গনিয়া বাছিয়া আয়নার লগন পরিষ্কার করি লইছে। কইল বাচ্চা, এই। বড় ভাগ্যবান বেটা জন্ম লইছে তোমার ঘরে, তবে পস্তে চান কপালে তার অঙ্গে অঙ্গে মানিক জ্বলে। আর ময়ূর পাখি উড়িয়া যাইতে আবে ছায়া ধরে। এই। চাইরখান বিয়া করবো বাচ্চা এই দুনিয়ার পরে। চাইরটা! চাইরটা বিয়া করিয়া চাইর রাজ্য পাইবো এ। ও ভাই, কত রাজ্যর বাদশা অইব এই দুনিয়ার পরে, কিন্তু কিন্তু তার তিনটা ভাড়া আছে রে বাবা। 20 বৎসরর কালো। একটা। ও বাদশা, 20 বৎসর কালে তোমার বেটা যাইব দেশান্তর অইয়া। দুশমনে দরকার ভাই আমারই যাইব। নতুন গুছাইয়ে গনিয়া কইছে 20 বছর বয়সর কালো। 20 বছর বয়সর কালো তারে জ্বর খাবাইয়া মারি লইব। আইরে 20 বছর বয়সর কালো তোমার বেটা জ্বর খাবাইয়া মারি লইব। বিদেশে তবে 10 নায়, 5 নায়, এক বাচ্চা, সব উত্তাদর ফিরির বাচ্চা। আর তবে আইরে, আঞ্জা মারি ধরছে গো বাচ্চা দল্লা, এই যে দুইজন নতুন বলে, এমনি কোনো উপায় বাচ্চা বলো না। আঞ্জা মারি, এই বাচ্চা তো নতুন গুছাই বলে ধরিয়া কইছে, বাবা, ও। 10 নায়, 5 নায়, এক যুগর মাঝে আল্লাহ একটা পুত্র সন্তান। বহুত দিনে আমারে বুড়া কালো রে বা, আল্লাহ একটু পুত্র সন্তান দান করছইন, আমি তো যদি পুত্র সন্তান আল্লাহ বৃদ্ধ কালো দান নাই বলো। হবে। 20 বছর বয়স, দুশমনে আরে। আঞ্জা মারি ধরছে বাইরে নতুন গুছাইর ঘরে। এমনি কোনো উপায় আছে বলো না। ও আঞ্জা মারি গলাত ধরিয়া কইল, নজুম, ও। আমার এই বাচ্চা এর থাকি বাঁচার কোনো ব্যবস্থা? এই ভাড়া থাকি বাঁচার মতো কোনো কৌশল আছে নি? নজুমে কয়, কোনটা বুধবার আমরা। আরবার। আরবার পাঞ্জি পুঁতি উল্টাইয়া বালা দিকে নিকলিয়া চাই। ও আরবার পাঞ্জি পুঁতি লইয়া উল্টাইয়া তকিত করি চাইয়া কইল, বাচ্চা, ও। একটা উপায় আছে। একটা উপায় আমি চাইয়া দেখলাম আমার কিতাবর ভিতরে। আমার কিতাবর ভিতরে একটা উপায় আছে, যদি জ্বর মরা গাছর দড়ি আনিয়া তারে। ও বাচ্চা রে, যদি জ্বর মরা গাছর দড়ি তুমি পাও তবে, আর তোমার বুয়ার ডাইনর গুড়া তো আনিয়া রাখি দাও। ছিড়িয়া ব্যান্ডেজ করি রাখি দাও তাইলে। এই জ্বর মরা গাছর দড়ি আনিয়া তোমার বুয়ার ডাইনর গুড়া তো ছিড়িয়া ব্যান্ডেজ করি যদি সিলাই করি রাখি দেও। রাখি দেও তাইলে। 6 40 দিনর মরা জিত্তা থাকবো। জিত্তা থাকবো, এ মরতো নায়। বাইরে 40 দিনর মরা দেখো জিত্তা থাকবো, তবে কেউ যদি জানে, কেউ যদি জানে তার উড়াতর মাঝে এই দড়ি আছে, জলমলের গাছর দড়ি আছে। আর বার করিয়া এ দুধো চুবাইয়া আর বালা দিকে তিন টেবরা খাবাই দে। যদি সাতবার দুধর মাঝে চুবাইয়া তিন টেবরা খাবাই দে, 40 দিনর মরা জিত্তা। মরা জিত্তা অইবো গো। আর বারাইজা বাড়ি ধরছে রে, চাইলো দুঙ্গু চাইর করে। জোর মরা দড়ি বাবা, কোথায় পাইমু? বাবা, ও। জোর মরা গাছর দড়ি কুনখানো পাওয়া যাইবো? এখন নজুমে কয় রে বা, কুনটা বুঝবার না, খবর কইলাম, অন জরিও মিলাইয়া দেওয়া লাগবো। নজুম গুসাইয়ে কইলো। কইলো, আচ্ছা দেখি আমি চেষ্টা করি মিলাইতাম পারি নি। কই দেখি আমি চেষ্টা করি, জোর মরা গাছর দড়ি মিলাইতাম পারি নি তবে। তবে। আরবার ফাঞ্জি মুঠি তুলিয়া লইছে। পোস্তের উপরে। আরবার ফাঞ্জি মুঠি লইয়া গণনা শুরু করছে। গণনা শুরু করিয়া আখতা দেখা আসিয়ার মাথা বাবা, আকাশে তেরা নজুমে ফালাইছে গনিয়া। পাতালের বালি তুলে। নগরতে তুলিয়া। ও গনিয়া কইলো বাদশা। এই। সর্বনাশ। সর্বনাশ মাথাত বাড়ি রে বা, ইতা যে দূরই এক সিগনাল মিলে। কইলো বাদশা। ও। জোর মরা গাছর দড়ি। জোর মরা গাছর দড়ি আনতে অইলে এক কাম করো, বহুত দূরই পাইছি আমি, ইরাক দেশ, ইরাক দেশ। আমার কিতাবর মাঝে ফারা। ও। উপরে আসমান। আর তলে জমিন। এর মাঝে ইরাক দেশ বলি একটা দেশ আছে। ও দেশো জোর মরা গাছর দড়ি আছে দেখা যায়। এই দেশে জোর মরা গাছের দড়ি আছে, তবে মানুষ তুমি পাঠাই রে ভাই, ইরাক দেশে। এ বাবা, ও, একটা দড়ি। দড়ি ইরাক দেশো। ইরাক দেশে। ইরাক দেশো আছে। আরে, দিয়া, আর ইরাক দেশে জোর মরা গাছের দড়ি আনো দেখিয়া। ও বাদশায় কইলো। ও যেমনে বাদশায় নজুমরে কইলো রে বাবা, যে কুনু হালতে আনাইতে অইবো আমি। এ নজুম, ও। এই কথা যেমনে কইছে ভাই রে, ইরাক দেশে জোর মরা গাছের দড়ি তবে, দানে শুনছি, দানে শুনছি, দানে শুনছি। ও ভাই, ডাক শুনিয়া দানে সুধীর করিছে গমন, আর মুমতাজ বাদশার আগে গিয়া। আগে গিয়া দিছে দর্শন। গিয়া কইলো, বাদশা, ও। আমি গুলামরে কিওর লাগি আপনে ডাকছো? ডাকছি কিতার লাগি বুঝলায় না নি? কইলো, উজির, ও। এই মুহূর্তে, এই মুহূর্তে যাও তুমি ইরাক দেশো। এই মুহূর্তে যাও রে তুমি ইরাক দেশে চলিয়া, জোর মরা গাছের দড়ি। ইরাক দেশ তো জোর মরা গাছর দড়ি দিবায়। আনিয়া দিবায়। ই কথা হুনিয়া দানে সুধীরে কাঁপি গেছে, কয়, "ভাই, ইতা কিজাত মাত, আমি ইরাক দেশো গিয়া আনতাম পারবো না, বুঝলাম না।" উড়ে যাইতে অইবো। ও লগালগ তারে খানি কুড়া দিয়া পাঠারা। ও দানে সুধীরে কইলা, বাবুজি, ও। এক কাম কর। কিতা বাবা? যদি কুনু গরিবর গেছো দড়ি গেছা পাস। গরিবর গেছে গিয়া বাঁচতে কই দিস বাঙ্গিয়া তারে। তারে কই দিস আমার বুকদার দেশর অর্ধেক বাদশাই দান করমু দড়ি গেছা। আমারে দিলাইতো। আয় রে, আর তার ফুয়া অইলে আমার, তার ফুড়ি অইলে আমার ফুয়ার লাগি বিয়া। বিয়া করাইয়া আনমু। আর ফুয়া অইলে আমার ফুয়ার লগে দুস্তি করাইমু। আয় রে, যদি কুনু রাজা বাদশার ঘরো দড়ি পাস তবে কইস আমি তার গুলাম অইমু, তার জিন্দেগি বছর বছর খাজনা দিমু। এমন সময় খালে। আর বেটি অইলে বিয়া করাইয়া আনমু, আমার ফুয়ার লাগি কবে। আমারে দড়ি গেছা দিলাই। দিলাই। এ উজির, এই 70 বিদ্যা কেউ যদি দড়ি দে না, কোনো জাতি ভক্ত আমার মনে মনে, তার রাষ্ট্র দিমু ডুবাইলে। 40,000 সিপাহী শালা দানে সুধীর লইয়া আইয়া দেশের রওনা হইতো। শুনো মন দিয়া। 40,000। 40,000 লইয়া সিপাহী শালা লইয়া শুরু। রুয়ানা অইছে। ও ভাই, দেখ দেখ করি পড়িছে গো মন। আর ধীরে অস্তে গিয়া দেখো। দিছে দর্শন। সারা ইরাক শহর তন্ন তন্ন। তন্ন তন্ন করিয়া ইতা বালি উলি পর্যন্ত চাইন্না লাইছে, হয় না করি। ও ভাই, সারা ইরাক দেশ তন্ন তন্ন করি, তন্ন করি চায়। জড় মরা গাছের জড়ি তুকাই নাই সে পায়। ওরে সর্বনাশ। হঠাৎ বাড়িরে আমি বাদশার অর্ডার লইয়া আইছি, জড় মরা গাছর জড়ি নিতাম। আর এখন? আমার এক মাসও গেল গিয়া, আমি জড়ি তুকাইয়া পাইলাম না। ও ভাই, এখন কিতা করতাম? ও আস্তা ব্যর্থ অইয়া বারইয়া আইতে চাইছে। ইরাক দেশ তো বারইয়া আইও রে, সময় আস্তা। ও ভাই গো, এই ডানে সুদিরে তকিত করি চায়, কত মানুষ আয়, ফুয়ার কোমরো জড় মরা গাছর জড়ি। গরুর আগাল উরুতার কোমরো বান্ধা দেখা যায়। এই গরুর আগাল উরুতার কোমরো জড় মরা গাছর জড়ি বান্ধা। যেমনে দেখছে। লগালগ পাইছি কইয়া এ আতো তালি দিয়া উবাইয়া ডাকিয়া আনছে তারে। ও ডাকিয়া আনিয়া কইলো, এই ফুয়া। ও। এই ও ভাই, তোর জড়ি গেছার দাম কত? ই উরুতা কয় কম করিতাম একদিন। গরুর আগাল উরুতায় কয়। কয় রে, জীবনে 1 টেকাও আতো লইয়া দেখছি না, কিলা 10 টেকা না 5 টেকা একদিন। গরুর আগাল উরুতায় আতো লইয়া কয় রে, জীবনেও 10 টেকা একখানও করছি না, এর দম করি লইতাম। দম করিলতাম লাগলে ভাই। ও মা, ও। আমার জড়ি নেও যদি। নেও যদি তে আমারে বিনিময় ও জিনিস দিতাই ভাই। কিতা? আমি এক বায় উঠমু আর তুমি টেকা তুলবায়, এক বায় কাটার পাল্লা দি মাপিয়া সমান সমান টেকা দিবায়। ও এক বায় টেকা, এক বায় মরে ওজন করিয়া যদি দিতা পারো তবে জড় মরা গাছের জড়ি দিমু বা তোমারে। যেমনে ইখান কইছে, উজিরে মাথা লাল্লায় কয়, জানে মরছত রে, ঠকা খাইছি। জানে সুদিরে কইল রে বেটা, তুই ভুল করছস। এই। আরে ভুল করছস, ভুল করছস রে। কিবা অইলো তারপরে? মিয়া লউক্কা খাবে। জানে সুদিরে কয়, তুই ভুল করছস রে, মরছস মোর কানে। অর্ধেক বাদশাহী দান করছে বাদশায় আরো কারণে। এই বাদশায় অর্ধেক বাদশাহী এই জড়ির বিনিময়ে। বিনিময়ে কইয়া দিছে লেখা পড়া যে দিলাইবা, তুই দর ঘুরাইয়া ভুল করলে। আর দর ঘুরাইয়া ভুল করছস রে।